నిన్న అనగా 23/1/2026 వసంత పంచమి రోజున శ్రీ సరస్వతి విద్యామందిర్ హై స్కూల్లో అక్షరాభ్యాస మహోత్సవం కండక్ట్ చేశారు. ఆ మహోత్సవంలో మేము కూడా పార్టిసిపేట్ చేశాము. ఇందులో మా ధన్విగాడికి అక్షరాభ్యాసం చేపించాము. పూజారి అయ్యేవారు దగ్గరుండి అక్షరాభ్యాసం చేపించారు. మాకు కూడా చాలా బాగా నచ్చింది. ఈ సరస్వతి విద్యామందిర్ స్కూల్ స్టాఫ్ దగ్గరుండి చాలా బాగా ఆర్గనైజ్ చేశారు. ఈ స్కూల్ మేనేజ్మెంట్ కు థ్యాంక్ యూ సో మచ్ అండి. ఇందులో మేమే కాదు, మాతో పాటు చాలా మంది పేరెంట్స్ వాళ్ళ పిల్లలతో వచ్చారు అక్షరాభ్యాసం చేయించడానికి. ఆ జ్ఞాన సరస్వతి ముంగిట అక్షరాభ్యాసం చేయించడం మాకు కూడా చాలా బాగా అనిపించింది. స్కూల్ ఎన్విరాన్మెంట్ కూడా ఆహ్లాదకరంగా చాలా బాగుంది. కాకపోతే మాకు దూరం అని ఒకటే ఆలోచిస్తున్నాము. ఇందులో విద్యతో పాటు సనాతన ధర్మం గురించి నైతిక విలువలతో కూడిన విద్య బోధిస్తారు. అటు సైడ్ దగ్గరలో గానీ మీరుంటే కళ్ళు మూసుకొని ఈ స్కూల్లో చేర్పించేయచ్చు. గోపిక